สวัสดีจ้าพี่น้อง มาเด้อ กินเมี่ยงพี่น้องเอ้ย เมี่ยงสามชั้นนะจ๊ะวันนี้ เมนูผัก คำตาสวดตาใหญ่คือเก่าเลยพี่น้อง ผักเขาอยู่ใส่หมด ผักหลายๆ หากะบ่พ้อ ใส่เวลาเนี่ยพี่น้อง ห่อเมี่ยง เสียงกะบ่เสียงบัดนี้ มาเด้อจ้า อันนี้น้ำจิ้มถั่วเด้อจ้า มื้อนี้กินน้ำจิ้มถั่ว ข้าวปุ้นตัดมันเป็นสั้นลง เพราะจั่งใส่ง่ายพี่น้อง ห่อเมี่ยงห่อไก่พุ่น บ่ค่อยได้เว้ากับผู้ใดดอกพี่น้อง เพราะตั้งหน้าตั้งตาห่อ ผักมันหลาย มันสิใส่บ่หมด แต่ปานนั้นก็บ่ครบอยู่ มันเต็มก่อน คำใหญ่ ไททานิกจะเข้าอุโมงค์แล้วเด้อ ใส่หมดนี่ซะบ่ แม่นี่หนู แม่นี่ เอ้ย ยังบอกยังผิด ยังปูด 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 ยังผิด เมนูนี่ สำหรับคนมักกินผักเนาะจ้ะ เอา ข้อยใส่หมุนแล้วบ่ เออ เอา โอ้ คำนี้เข้าได้บ่เนาะพ่อ เอิ้น น้ำจิ้มแซ่บๆ มื้อนี้ ใบผักน้อยก็ห่อตำน้อย ใบผักใหญ่ก็ห่อตำใหญ่จ้ะ เอาที่ปากเราเข้าได้นะจ๊ะทุกคน เอาที่เข้าปากเราได้ นี่ ปากข่อยมันปากงูเหลือม งูอนาคอนดาอยู่แล้วพี่น้อง มันขยายได้ อู้ น้ำจิ้มนี่ครบทุกรสเลยจ้ะ ต้นหอมหมดแล้ว เริ่มเผ็ดแล้ว เผ็ดทั้งแซ่บ ว่าต้นโนดหลายพี่น้อง แซ่บจนหยุดบ่ได้พี่น้อง นอนสต็อป มันมาอีกแล้วค่ะ กึดกึด เดี๋ยวขอสั่งมันออกก่อนพี่น้อง ซั่นกึดๆ นี่แหละ บ่สั่งบ่แล้ว เอาผักหมดแล้ว พี่น้องเอ้ย เปรียบตัวข่อยนี่คือสิ คันเป็นงัวก็สิเป็นงัวขุนนะพี่น้อง เนื้อก็สิแน่น คือยังแบบ ราคาคือสิดี เพราะว่ากินผักเป็นสวน เนื้อแน่นๆ จั่งซี้ คันเป็นงัวหวา งัวขุน งัวเนื้อ งัวโพธาราม น้ำมันเอา ผักหมดก่อนหมูไปเลย 20 นาทีแล้วพี่น้อง ไปก่อน เดี๋ยวกินมันหมด โอเคแล้วจ้ะ ยาวแล้ว 20 นาทีแล้ว ขอบคุณทุกเมนูไลค์ ซับสไครบ์ กับพี่น้องขา คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า